지혜는 얼마나 휘황찬란하게 빛나는지 다시 아 진짜 진짜 지혜는 얼마나 휘황찬란하게 휘황찬란하게 지혜는 얼마나 휘황찬란하게 빛나는지 좋아졌어 다시 좋아졌어 그렇다면 몇 번 하면 잘 될 것 같애 지혜는 얼마나 휘황찰랑하게 빛나는지 좋아졌어 다시 좋아지고 있으니까 다시 다시 한 번 몇 번 하면 더 좋아질 것 같애 지혜는 얼마나 휘황찰랑하게 빛나는지 다시 지혜는 얼마나 휘황찰랑하게 다시 휘황찰랑하게 휘휘휘 휘 해봐 휘 휘 휘 휘 휘 휘황찰랑하게 휘 휘황찰랑하게 다시 해봐 진짜 조용히 휘 너무 그랬잖아 휘황찰랑하게 해야지 있었네 휘황찰랑하게 휘황찰랑하게 왜 저래야? 킹홍차잖아 킹홍차잖아